Sakham nogo khlaijagwi tongo sak naikini khlaimungni mungwi baniya. Obo haino kok silchamung kasaka Bisramganj Sakham nokni Doctor Sadikur Rashid ni mungwi. Lai thangjak kwrak salo Chorilam Block Bongsibari Village Mahadev Chaudhary Para amchaio tongnai nukhungni hamjwk Mongol Lokhi Debbarma kulum kawi bono Bisramganj Sakham nogo tubui phailaimani. Sakham nogo tubuma yagulo bono arono boti khlaijakha. Sakham nogo bithi bwrai tei sakham nogo thwi amchomung naina bagwi bebak system rok tongma yagulo bo Doctor Sadikur Rashid kokdukni bisingtwi sakham nokni phatar hatio pathologist no ringwi thwi amjogwi nairikha, kwbang kwbang rang morokni bithi bwrai swi rikha. A bithi bwrai rokni commission, pathologist ni commission tei a commission rokno naichawi tongo hwnwi kok silchamung kasaka Doctor Sadikur Rashid ni mungwi. Yang sak naijaknani bagwi phainai nukhungni hamjwk Mongol Lokhi Debbarmani kulum kisa phano komya hwnwi koktwma kasaka. Srang salo sakham nogo kubuni doctor sak naikini khlaima yagulo nukhungni hamjwk Mongol Lokhi Debbarmani bithi bwrai rokno nugwi kwmang chai thangkha. Bo sakha, o bithi bwrai rokno tai charwnani nangglak. Koktwma thumnaini bwskango nukhungni hamjwk Mongol Lokhi Debbarmani bwsai Poniram Debbarma obo haino kok sakha. Bo kok silchakha, sakham nogo Doctor Sadikur Rashid kwbang kwbang commission manna bagwino bo obo hai khe kwbang kwbang rang morokni bithi bwrai swi rwkha tei phatarni pathologist no ringwi thwi amjogwi nai rwkha. Kubui kubui da sakham nok rogo tabuk sak naikini mungwi baniya khlaijagwi tong, abono swngmung kotor. আমি শনিবার দিন আইছিলাম ভর্তি। কারে লইয়া? আমার বউরে। তো এই পাড়া হইছে আমার বংশীবাড়ি। তো এই স্যার সাদিকুর লগে দেখাইছিলাম প্রথমে। তো এই স্যার কইছিল, আমরা হুদ্দা আন্তাজি ওষুধ কিনতে ইয়া দিছিল, প্রায় 4000 টাকার মতো গেছে ওষুধ কিনতে। আর রক্ত পরীক্ষা করছিল আমার 3000 টাকা। তো এনে তো ইয়া হসপিটালে তো ইয়া মাগনাং ইয়া রক্ত পরীক্ষা করে। তো তারা না কয়ে সাইরা আর একজনের যাইতা ফোন দিয়া যাইতা আমার বউরে লইয়া গেছে এটা। এরপরে কিতা হয়েছিল, আমি 2-3 দিন জ্বর খালি কমে না, ওই দেখা হয়েছে, দেখা করছিলাম স্যারের লগে, স্যার সাদিকুর ইয়ার লগে। তো ওই কিতা কই যে, এখন যদি বালা না হয়, তো ওই অন্য ওষুধ লিখে দিব, বাড়ি গিয়া খাওয়াইও এই ওষুধটা। তো ওখানে গিয়া আবার জিগাইছি স্যারে, এই তো কিতা কই, ওখানে বালা না হয়, তাহলে হসপিটালে গিয়া ভর্তি হও। দিয়ে তো এই কথা কইছিল, স্যার, এটি কি কথা হয়েছে নি? হ্যাঁ? আমার পেছনে ওখানে 8000 টাকা ফালাইছি আমি এখানে। হ্যাঁ? তোমরা এই প্রথমে 2-3 দিন পরে কি করলো? অখন আরেকজন ডাক্তার কিতা কইছে? ওখানে আর একজন স্যার আইছে। তো এই স্যার কইছিল, আন্তাজি ওষুধ কিন্তু ইয়া দিছিল। এই স্যারে আন্তাজি ওষুধ দিছে? হ, হ। তো এই ওষুধটা আমার মাগনা গেছে না? তো 3-4 হাজার টাকা আমি, আমার তো এমনি গরিব মানুষ, আমি কই টাকা পাইব? তুমি কি কাজ করো? আমি এমনি বাড়ির টাড়ি কিছু কাজ করে আর কি। ওই আমি এরপরে স্যারের কথা কইছিল, ওখানে আয়া একটু পেশেন্টের দেখা করো, একটু চেক আপ করে দেখে যা। এটা কোন হসপিটাল? এটা বিশ্রামগঞ্জ হসপিটাল। অখনো ভালো হইছে না, না? ভালো হইছে না। কালকে রাত্রে 12টা থেকে প্রায় 3টা 4টা অবধি জ্বর একবারে। ওই ক্যাবও নাই, ডাক্তারও নাই। ওই সকালেও দেখা করছিলাম, আয় না তারা। আগামী 21শে সেপ্টেম্বর থেকে 29শে সেপ্টেম্বর পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদিয়ার আকর্ষণীয় অফার। সোনার গয়নার মজুরিতে 25% ছাড়, রূপোর গয়নার মূল্যে 15% ছাড় ও হীরের গয়নার মূল্যে 15% ছাড়। তাছাড়াও প্রতি গ্রাম সোনার গয়নার মূল্যের উপর পাচ্ছেন 250 টাকা ছাড়। মেগা ড্রয়ের মাধ্যমে তিনটি এলইডি টিভি, তিনটি স্মার্টফোন ও তিনটি হোম অ্যাপ্লায়েন্স জেতার সুবর্ণ সুযোগ। এছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে 27টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। এবার গোপীনাথ জুয়েলার্সের সাথে সোনা কিনুন নিশ্চিন্তে, কারণ প্রতিটি ক্রয়ে থাকছে assured jewellery insurance আমাদের পক্ষ থেকে। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক road, Agartala, central road, Silchar, station road, Sreebhumi. শুভ শারদিয়া, শুভ হোক শারদিয়ার উৎসব।